ครับ อ้ายฝ้าย ต้น ครับ อ้ายเพิ่งไปซอยอ้ายเนี่ยว่าเงินอ้ายได้ออกเลยเนี่ย อ้ายว่าอ้ายสิไปเอารถนี่ เพราะว่าอ้ายเอารถไปซ่อมนี่ อ้ายยืมมาจัก 2,000 วะ เอามาให้อ้ายจัก 2,000 ก่อน เดี๋ยวเงินเดือนออก เดี๋ยวอ้ายโอนคืนให้เด้อ แล้วก็อ้ายยืมไอ้นำ ยืมไอ้นำ ค่าน้ำมันนำจัก 1,500 แล้วก็เดี๋ยวจะมาอ้ายสิยืมเอาไปใช้หนี้เขานะ เด้อน้องเด้อ เดี๋ยวอ้ายยืมก่อน โอเคบ่ แล้วก็ยืมประมาณ 2,000 ตีเป็น 3,500 เดี๋ยวให้ดอกเป็น 4,000 เด้อ โอเคเด้อน้อง ยินบ่ ต้น บักเสียงมันตายแล้ว ฮะ บักเสียงมันตายแล้ว เสียงแม่งบ่ หาเงินมายืมเงิน เสียงตายมื้อใด อีหยังของมึงนี่ กูยังว่ากูยืมเงิน เอามาให้กูยืมแน่จัก 4,000 บักเสียงมันตายแล้ว บักเสียงตายแล้ว ผู้ใดว่าบักเสียงวะ เอาเสียใจนำเด้อ ห่าหัวแม่งเอ้ย เสียงมันตายแล้ว